พี่น้อง เฮามาติดตามข่าวสารอาพวง ซานเล้าบันเทิงศิลป์ อาพวงไปคัดเลือกทหารเป็นจั่งใดแน่ ซุมเจ้าฮู้ข่าวฮู้ข่าวไป ผู้ลางคนก็สอกก็ถามมา ตกลงอาพวงไปคัดเลือกหรือว่าพาลูกพาหลานไป ลาวได้จักปีแล้ว พะนะ พะนะ ทางซานเล้าก็มาเขียนแซวลาวดีๆ ว่าพาหลานไปคัดเลือก แต่ตัวลาวนั่นเขียนโพสต์ว่าเมื่อชาติต้องการ เมื่อชาติต้องการ ก็แสดงว่าลาวไปคัดเองเนาะ แต่ว่าลาวบ่ได้คัดเด้ ลาวมาว่าลาวไปผ่อนผัน ลาวไปผ่อนผัน ผ่อนผันมาสองเทื่อแล้ว เทื่อนี้เป็นเทื่อที่สอง เทื่อหน้าสิบ่ผ่อนดอก เทื่อหน้าสิจับเอาโลด เสี่ยงเอา โสเอา ได้ใบดำใบแดงก็ตามจับเอาโลด มันรู้แล้วรู้รอดโลด เพราะว่าผ่อนเขามาสองเทื่อแล้ว ขอแล้วเขาบ่ให้ผ่าน ว่าซั่นว่า เขาเลยถามว่าขออิหยัง ขออันเพศสภาพนี่แหม ขอเรื่องเพศสภาพ มันเกิดมาเพศสภาพบ่ตรง เขาให้ไปเอาใบรับรองแพทย์ พะนะว่านั่นน่ะ เขาก็เลยให้ลาวผ่อน ผ่อนมาสองเทื่อแล้ว พี่น้องเอ๋ย ลาวอายุ 23 ปีเด้อ คนถามอายุลาวนั่น ลาวอายุ 23 ปี เป็นผู้ใสๆ ซื่อๆ เนาะ ข้อยว่านั่นน่ะ เขาถามว่าได้อ่านคอมเมนต์บ่ ได้อ่านดอกจ้า มีแต่เข้าไปขอบคุณ เบิ่งตัวลาวก็เป็นตาบ่ใคร่เล่นโซเชียลปานใดพี่น้อง ไปฟังลาวเว้า ไปฟังลาวเว้า ว่าลาวหมายความว่าซะใด ผลออกมาเป็นจั่งซี้เด้อจ้า ปีนี้ผ่อนมา 2 ปีแล้ว ปีหน้าก็สิไปอีก ก็สิเสี่ยงดวงดอก อยู่นำ ปีหน้านี่สิจับ แม่น เอา เป็นว่าจั่งซั่น เอา ผู้ลางคนบ่เข้าใจว่าเป็นคอนเทนต์หรือเปล่า ว่าอาพวงอายุ 20 ปีนี่แม่นแท้บ่ อันได้ 23 ปีค่ะ ตามธรรมดาได้ 23 ปี ไปแล้วนี่ปีที่สอง สิไปอีกปีที่สาม ไปจั่งใดก็บ่ผ่าน ไปแต่ว่าสองเทื่อก็บ่ผ่าน เพิ่นว่าจั่งใดปีนี้ เว้าประสบการณ์ เพิ่นบอกให้ไปหาใบรับรองแพทย์มา รับรองแพทย์ว่าเป็นอะไร เพศสภาพบ่ตรงกับเพศกำเนิด โอ้ บาดนี้ฉันก็ว่า ถ้าแต่ฉันอยากไปหั่นไปนี่เนาะ ขี่เครื่องบินเครื่องหยังนี่เนาะ นั่นละ ตกลงลาวไปผ่อนผัน ผ่อนสองเทื่อแล้ว ปีหน้านี่ 24 ปีเนาะ ปีนี้ 23 ปีหน้านี่บ่ผ่อน ปีหน้าสิจับ มันรู้แล้วรู้รอดโลด พะนะว่า ขอเพิ่นแล้วเพิ่นบ่ให้ผ่าน เพิ่นให้ไปเอาใบรับรองแพทย์เรื่องเพศสภาพ พะนะว่า หมอก็จักสิออกว่าจั่งใดติเนาะ ก็เลยบ่ได้ใบมาจั่งใด เขาก็เลยให้ลาวผ่อน พี่น้องเอ๋ย ปีหน้านี่ลาวสิตัดสินใจจับ ฉันย้านมันยากยามฉันขึ้นเครื่องบิน พะนะว่า โอ้ แสดงว่าลาวสิขึ้นเครื่องบินไปเที่ยวต่างประเทศติหือ นั่นละ มาติดตามตอนต่อไป เรื่องราวอาพวงสิเป็นจั่งใด จากซานเล้าบันเทิงศิลป์ ผู้มักเคี้ยวหมากจ๊ะจ๊ะ จนเคี้ยวจนว่าแข้วดำเบิด พี่น้องเอ๋ย เป็นตาฮัก ก็ลาวเป็นผู้ใสๆ เป็นผู้ซื่อๆ เป็นผู้บ่มีพิษมีภัย โซเชียลก็บ่ใคร่เล่นคาใดดอก ข้อยว่าสิเป็นแบบโบราณโบราณน่ะ เป็นลักษณะเป็นผู้เฒ่าโบราณ พี่น้องเอ๋ย ลาวมาในคราบผู้เฒ่า อายุ 23 ปี แต่มาในคราบผู้เฒ่า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ